children. This is third class. We already completed two classes about this Shainish machine regarding Gandhi's written his experiments with the truth. Now we enter into the third class of Shainish machine. So in this lesson also, we continue Gandhi's hesitancy in speaking. Hesitancy, H-E-S-I-T-A-N-C-Y, hesitancy and Mohamata Bata. Siggu Padara. Yepudu Koda Gandhi Gari Matna Danki Siggu Padara. Adi Ippudu continue this. So last M and we first Dantlo, Gandhi Gari Lache Danki, he went to London. There he was with Sheikh Majumdar. He too is doing his law degree in Inner Temple, London. There they met a vegetarian society. And in that vegetarian society, everyone, they have to express their own ideas on vegetarianism diet. And they have to express their opinions. In that, there is a clash between Dr. Allinson and Mr. Hills. So Hills want to cut down Allinson, as because Allinson is promoting the birth control movement, which is unrelated to the vegetarian society. So as Mr. Hills is the financier of that committee, vegetarian society committee, so he provoked to remove Allinson. At last Allinson was removed and Gandhi want to express his idea on that vegetarian society rules and regulations, but he was unable to express. Even then he had written down his draft and somebody had read it, but even then he was at the side of the losing party, that is nothing but Dr. Allinson. He was on the part of Dr. Allinson, which he lost. So he was not there, he was no longer to be promoted in the vegetarian society. So there it was stopped in the first lesson, and in the second we continued there. There they met Mr. Howard. He is the writer of book Ethics of Diet. Mr. Howard is the author of Ethics of Diet. So he invited Gandhi and Majumdar to speak something on vegetarianism, to promote something on vegetarianism diet. Actually Gandhi wanted to speak, but he was unable, so he had written down all the thing he had wrote. And he stood for to read that. But what happened? His vision became blurred. Kantumundi emi kanapadam ledu. His vision became blurred. And what happened? And he trembled. So his vision became blurred and trembled. Onikipoy emi chadavalekapoyadu. A paper kuda enta rasada aina, it was only written a half scale. Paper ki oka vaipunu maatrame rasadu, adi kuda aina chadalekapothe ippudu emaindi, my last effort. Inka ivanni inni saarlu prayatninchina chadalekapothunnanu ani cheppi inka last ga em chesadante, Gandhi garu, my last effort to make a public speech in England was on the eve of my departure for home means to where his homeland is in India. So departure means arrival time, departure time. Arrival ante raavadam, departure ante vellipovadam. So England nunchi ayana ekkadiki vacheyali, India vacheyali. My last effort ante prayatnam. Ayana aakaraga oka prayatnam chesadu, eppudu England lo undagane aakar prayatnam okati chesadu, entadi పబ్లిక్ స్పీచ్. అక్కడ కామన్ థింగ్ అన్నమాట పబ్లిక్ స్పీచ్. ఒక్క ట్రైల్ వేసాడు, వాజ్ ఆన్ ద ఈవ్ ఆఫ్ మై డిపార్చర్ ఫర్ హోమ్. ఇండియా వచ్చేసే ముందు, ఇండియా హీ వాంట్ టు కమ్ బ్యాక్ టు ఇండియా, అది ఒక అకేషన్గా తీసుకొని, ఈవ్ అంటే కనుక అకేషన్, అది ఒక చిన్న అకేషన్గా తీసుకొని మాట్లాడడానికి ప్రయత్నం చేశాడు. పబ్లిక్ స్పీచ్ ఇవ్వడానికి ఇంగ్లాండ్లో ఆఖరి ప్రయత్నం చేశాడు. అది ఎలాగంటే, but this time too, I only succeeded in making myself ridiculous. Succeeded ante ikkada manam em anukuntam, baa maatladadu anukuntam, negative sentence chudandi,
I only succeeded in making ela success ayadata in making myself ridiculous tanne tane vikrinchukodamlo vijayam sadhinchadata negative sentence antaru dinni I only succeeded in making myself ridiculous ridiculous ante haasyam tana meeda tane haasyam puttinchukoneetattuga ayipoyadata so ee sari kuda aakari prayatnam kuda emaindi is only succeeded in making myself ridiculous tanane tane vikrinchukovadamlo success ayyadu sari aa prayatnam ela chesado chudandi tana aakari prayatnam ela undo chudandi I invited my vegetarian friends to dinner in the Holborn restaurant referred to in these chapters. I invited my vegetarian friends. Evarini pilchadata? Vegetarian friends unnaru atanki. Vallandarni kuda ekkadiki ramman pilchadu? Holborn restaurant. A restaurant pere enti? Holborn. Referred to in these chapters. Ata mundu chapters lo ekkado cheppunnadu Holborn restaurant kosam. అక్కడ ఎవరికి ఇచ్చాడు డిన్నర్ ఓన్లీ ఫర్ వెజిటేరియన్ ఫ్రెండ్స్ ఏ వెజిటేరియన్ డిన్నర్ కుడ్ బి హ్యాడ్ అందరూ కలిసి ఒక వెజిటేరియన్ డిన్నర్ ఫైనల్ గా తీసుకుందామని అనుకున్నాం ఐ సెడ్ టు మై సెల్ఫ్ ఇన్ వెజిటేరియన్ రెస్టారెంట్స్ యాజ్ ఎ మ్యాటర్ ఆఫ్ కోర్స్ సో వెజిటేరియన్ రెస్టారెంట్ ఉండడం అనేది ఇట్స్ ఎ మ్యాటర్ ఆఫ్ కోర్స్ అంటున్నాడు బట్ వై షుడ్ ఇట్ నాట్ బి పాసిబుల్ ఇన్ ఎ నాన్ వెజిటేరియన్ రెస్టారెంట్ టు సో వెజిటేరియన్ రెస్టారెంట్లే ఎందుకు అనుకోవాలి నాన్ వెజిటేరియన్ రెస్టారెంట్లు కూడా నాన్ వెజిటేరియన్ రెస్టారెంట్లో కూడా వెజిటేరియన్ డిన్నర్ ప్రొవైడ్ చేయమని అడగచ్చు కదా అనుకున్నాడు బట్ వై షుడ్ ఇట్ నాట్ బి పాసిబుల్ ఇన్ నాన్ వెజిటేరియన్ రెస్టారెంట్ టూ సో నాన్ వెజిటేరియన్ రెస్టారెంట్లో కూడా వెజిటేరియన్ డిన్నర్ ప్రొవైడ్ చేయమని అడిగితే తప్పే ఉంది అని అనుకున్నారు గాంధీ గారు ఇప్పుడు ఏం చేస్తాడు చూడండి And I arranged with the manager of the Holborn restaurant to provide a strictly vegetarian meal. So, akkadiki velli em chesaru Gandhi garu Holborn restaurant lo strict vegetarian meal provide cheyamani adigaru. So, he provoked Holborn restaurant manager to provide a strict vegetarian meal. The vegetarians hailed the new experiment with delight. అది రెస్టారెంట్ ఏంటి ఇట్ ఈస్ ఫర్ నాన్ వెజిటేరియన్స్ బట్ ఇట్ వాస్ గివెన్ నాన్ వెజిటేరియన్ రెస్టారెంట్లో వెజిటేరియన్ స్ట్రిక్ట్ వెజిటేరియన్ మీల్ అన్నమాట సో ఇట్ వాస్ దిస్ ఈజ్ అ ఎక్స్పెరిమెంట్ సో అది వాళ్ళకి అందరికీ చాలా హ్యాపీగా అనమాట హెయిల్డ్ సో ద రిసీవ్డ్ విత్ డిలైట్ అన్నమాట హెయిల్డ్ మీన్స్ ద వెజిటేరియన్స్ రిసీవ్డ్ దిస్ ఎక్స్పెరిమెంట్ విచ్ ఎక్స్పెరిమెంట్ ఇన్ నాన్ వెజిటేరియన్ రెస్టారెంట్ టేకింగ్ వెజిటేరియన్ ఫుడ్ With delight, chala happy ga receive chesukunnaru. All dinners are meant for enjoyment. Ye dinner aina, ye restaurant lo aina, deni chesukuntaru? Meant for enjoyment. But the West has developed the thing into an art. So, West side countries, London, France, Denmark. So, all these people, all these countries, they developed the dinner, the taking parties. డిన్నర్స్ ఆర్ ఏ డిన్నర్ అయినా అందరూ కలిసి చేయడం అనేది ఎంజాయ్మెంట్ బట్ ద వెస్ట్ సైడ్ కంట్రీస్ ఈ కంట్రీస్ అన్నీ ఎలా డెవలప్ చేసుకున్నాయి ద థింగ్ ఇన్ టు యాన్ ఆర్ట్ చాలా ఆర్టిస్టిక్గా వాళ్ళు డిన్నర్ అరేంజ్మెంట్ చేస్తారు సో అలాంటి చోట వాళ్ళు డిన్నర్ తీసుకోవడం అనేది అందరికీ ద వెజిటేరియన్ ఫుడ్ పీపుల్ ఆల్ దే ఫెల్ట్ వెరీ హ్యాపీ అది ఆర్టిస్టిక్గా వాళ్ళు డిస్ప్లే చేయడం ఫుడ్ని వాళ్ళు దాన్ని ఎంజాయ్ చేయడం అంటే ఎవ్రీ వన్ దే పేడ్ ఇంట్రెస్ట్ సో వెస్ట్ సైడ్ కంట్రీస్ అన్నీ కూడా డిన్నర్ని చాలా ఆర్టిస్టిక్గా పెడతారనమాట దాన్ని ఎంజాయ్ చేయడానికి వీళ్ళందరూ కూడా దే ఆర్ రెడీ టు హ్యావ్ సచ్ కైండ్ ఆఫ్ డిన్నర్ దే ఆర్ సెలబ్రేటెడ్ విత్ గ్రేట్ క్లాట్ క్లాట్ మీన్స్ ఎంథూసియాజం మ్యూజిక్ అండ్ స్పీచెస్ సో వాళ్ళు డిన్నర్ పార్టీలు వాళ్ళ పార్టీలు అన్నీ ఎలా ఉంటాయట విత్ గ్రేట్ ఎక్లాట్ మ్యూజిక్ అండ్ స్పీచెస్ ప్రతి ఒక్కళ్ళు మాట్లాడతారు లైట్గా మ్యూజిక్ పెట్టుకుంటారు చాలా ఆనందంతో ఆ డిన్నర్ని ఎంజాయ్ చేస్తారు దిస్ వాజ్ ద ఆర్ట్ డెవలప్డ్ బై ద వెస్ట్రన్ కంట్రీస్ సో ఇప్పుడు మన రెస్టారెంట్లు కూడా ఇవన్నీ ఇమిటేట్ చేసేస్తున్నాయి అనుకోండి అది వేరే విషయం సో ఇమిటేషన్ బతుకులే కదా మనం అందరివి కూడా ద వెస్ట్ సైడ్ కంట్రీస్ అన్నీ కూడా అలా డెవలప్ చేసుకున్నాయి వాటిల్లో వీళ్ళు ఆనందాన్ని పొందుతున్నారు
And the little dinner party that I gave was also not accompanied by some such display. गांधी గారు ఇచ్చిన చిన్న డిన్నర్ పార్టీ కూడా అలా తక్కువేం లేవట. I gave, here I means Gandhi. The little dinner party that I gave was also not unaccompanied by some such display. అలాంటివన్నీ కూడా ఉండేటట్టుగానే గాంధీ గారు కూడా డిజైన్ చేసి ఆ పార్టీని అందరితో ఎంజాయ్ చేయడానికి రెడీ చేశారు. ఈసారి ఏమైందో చూద్దాం. Speeches therefore there had to be. కాబట్టి స్పీచెస్ ఉండవలసిందే. ఉన్నాయి కూడా స్పీచెస్, అందరూ మాట్లాడుతున్నారు. When my turn for speaking came. ఇప్పుడు ఎవరు వంతు వచ్చింది? గాంధీ గారు వంతు వచ్చింది మాట్లాడాల్సింది. I stood up to make a speech. నించున్నాడు, చెప్తామని నించున్నాడు. I had with great care thought out one which would consist of very few sentences. చాలా జాగ్రత్తగా ఏరి కూరి ఫ్యూ సెంటెన్సెస్ తోటి చాలా జాగ్రత్తగా ఒక స్పీచ్ తయారు చేశాడు. బట్ ఐ కుడ్ నాట్ ప్రొసీడ్ బియాండ్ ద ఫస్ట్ సెంటెన్స్. చాలా జాగ్రత్తగా స్పీచ్ తయారు చేసుకున్నాడు కదా, దాంట్లో ఫస్ట్ సెంటెన్స్ మాత్రమే చెప్పగలిగాడట. బట్ ఐ కుడ్ నాట్, ఐ మీన్స్ హియర్ గాంధీ, కుడ్ నాట్ ప్రొసీడ్ బియాండ్ ద ఫస్ట్ సెంటెన్స్. అంతే, ఫస్ట్ సెంటెన్స్ ఒక్కటే చెప్తున్నాడు, తర్వాత ఇంక గుర్తు రావట్లేదు. అతను ఎలా తయారు చేశాడో ఆ స్పీచ్ చూడండి. ఐ హ్యాడ్ రెడ్ ఆఫ్ ఎడిసన్, ఎడిసన్ అనే ఆయన, దట్ హీ బిగాన్ హిస్ మెయిడెన్ స్పీచ్ ఇన్ ద హౌస్ ఆఫ్ కామన్స్. అక్కడ వరకే గాంధీ గారు తమ ఫస్ట్ సెంటెన్స్ వరకు, ఇక్కడ నుంచి దెర్ విల్ బి అనదర్ థింగ్, యూ హౌ టు మేక్ ఇట్ కాన్సన్ట్రేట్. ఈ దీనికి అన్రిలేటెడ్, ఇప్పుడు నేను చదివేది ఐ హ్యాడ్ రెడ్ ఆఫ్ ఎడిసన్ అనేది, ఎడిసన్ అన్నది అన్రిలేటెడ్, ఇది రిఫరెన్స్. ఇది గాంధీ గారు చెప్పిన దాంట్లో ఎడిసన్ అనే అతను రిఫరెన్స్ వర్కే. ఆ ఫస్ట్ సెంటెన్స్ దగ్గర ఆపేయండి, ఇప్పుడు ఇప్పుడు ఎడిసన్ దగ్గరకు రండి. హీ బిగాన్ హిస్ మెయిడెన్ స్పీచ్ ఇన్ ద హౌస్ ఆఫ్ కామన్స్. చూడండమ్మా, లండన్ ఇంగ్లాండ్ పార్లమెంట్లో ఎలా ఉంటుందంటే, మనకి రాజ్యసభ లోకసభ ఎలా ఉంటాయో అలాగా హౌస్ ఆఫ్ కామన్స్, హౌస్ ఆఫ్ లార్డ్స్ అని రెండు ఉంటాయి, రాజ్యసభ లోక్సభ. హౌస్ ఆఫ్ కామన్స్లో ఏంటంటే ఎలక్టెడ్ పీపుల్ ఉంటారు. ఎవరైతే ఎలక్టెడ్ పీపుల్ ఉంటారో మనుషుల్లోంచి ఎలెక్ట్ అవ్వబడి మెజారిటీతో వాళ్ళు హౌస్ ఆఫ్ కామన్స్లోకి అంటారు. హౌస్ ఆఫ్ లార్డ్స్, LORDS, ఈ హౌస్ ఆఫ్ లార్డ్స్లో ఎవరు ఉంటారంటే ఆల్ నామినేటెడ్ పీపుల్ హూ సర్వ్ ద కంట్రీ. సమాజానికి సేవ చేసేవాళ్ళు, బాగా డబ్బుని వాళ్ళు సేవా రూపంలో ఖర్చు పెట్టేవాళ్ళు నామినేటెడ్ పీపుల్ ఉంటారు. అదెవరు? హౌస్ ఆఫ్ లార్డ్స్. ఈ రెండు సభలు పనిచేస్తాయి. అయితే ఎడిసన్ అనే ఆయన హౌస్ ఆఫ్ కామన్స్లో ఒకరోజు స్పీచ్ ఇవ్వడం మొదలుపెట్టారు. నాట్ గాంధీ, హియర్ ఇట్ ఈస్ ఎడిసన్. ఏమని చెప్పడం మొదలెట్టాడంటే ఐ కన్సీవ్ అన్నాడు. అన్నాక మళ్ళీ ఆయనకి మాట్లాడడం రాక ఎడిసన్ అమ్మ, హియర్ ఇట్ ఈస్ నాట్ గాంధీ, ఐ కన్సీవ్ అన్నాడు. అలా ఎన్నిసార్లు అన్నాడు? 3 times అన్నాడు. I conceive and thrice annadu. And when he could proceed no further, a wag stood up and said. Inka munduki yellalakipothunadu, okati ki rendu saarlu moodu saarlu I conceive antunnadu gaani tarvata maata complete cheyaledu Edison ani appudu. And could proceed no further, a wag stood up and said. Inkoka ayana ventane nunchoni em cheppadante, this gentleman conceived thrice but brought forth nothing. 3 times ఈయన కన్సీవ్ అయ్యాడు కానీ ఏమీ మన ముందుకి తేలేకపోయాడు అన్నాడు. సో అది ఏమైంది, హౌస్ ఆఫ్ కామన్స్లో అది ఒక పెద్ద జోక్ అయిపోయింది. దాన్ని రిఫరెన్స్ వర్క్లో రాసుకున్నారు. అది రిఫర్ చేస్తూ గాంధీ గారు చెప్పాలని అనుకున్నాడు. మీరు చూడండి, ఇప్పుడు ఎడిసన్ సంగతి చూద్దాం. ఒకసారి వీ విల్ గో టు ఎడిసన్. క్రిస్టఫర్ ఎడిసన్, ఫస్ట్ విస్కాంట్ ఎడిసన్, KGPCFRCS, 19th June 1869 born in and died in 11th December 1951, the British medical doctor and politician, by turns a member of liberal and labor parties. He served as minister of munitions means some weapons, యుద్ధానికి సంబంధించిన వెపన్స్లో ఫస్ట్ వరల్డ్ వార్ రిలేటెడ్గా ఆయన పనిచేశారు.
and was later minister of health and a doctor kada David Lloyd George, George Hospital under ippadiki kuda and leader of the House of Lords under Clement Attlee. Mundu House of Lords lo leader untadu, tarvata in House of Commons lo kuda enter avutadu. He was a prominent anatomist. Chudandi aa kinda ayana figure undi. Anatomy ante ganaka how the body is formed, body lo structure enti, composition enti, body lo emem untadu dani anatomy antaru. Prominent anatomist chaala peru pondina and perhaps the most eminent doctor ever to enter the commons. The goppa doctor ayi House of Commons lo enter ayadu ante House of Lords lo undadam veru. House of Lords lo undadam entante nominated post ayi istaru kani House of Commons ante prajalandar cheta ennukobadi House of Commons lo keltadu. He was a leader in the issue of health, wartime munitions, housing and agriculture. Ayina annitiki ayina ministry chesadu. Although not highly visible, he played a major role in the post-war governments that followed both world wars. Rendu prapancha yuddhalonu ayina manchi patra teesukunnadu. War time munitions ante munitions ante weapons, arms, guns, daniki ministry chestadu ayina. Edison worked hard to promote the national insurance scheme in 1911. Lord George made him the first minister of health during the wartime coalition. Coalition means amma andaru kalisi friendly anta ante anni kalipi undadanni coalition. And Edison started up the first program of publicly funded local authority housing schemes with the Housing Town Planning and Company Act in 1919. He later joined the Labour Party. Labour Party lo join ayi House of Commons ki ennika avutadu anamata ayina evaru Edison, Dr. Edison అన్నది. ఈయన పార్లమెంట్ లో ఆయన మాట్లాడిన మాట ఏంటి, ఐ కన్సీవ్ అన్నాడు. కానీ ముందుకు వెళ్ళలేకపోయాడు, మాట్లాడలేకపోయాడు. అది ఒక స్టోరీ కింద తీసుకోవాలనుకుంటాడు గాంధీ గారు. తీసుకొని దాన్ని రిఫర్ చేస్తూ ఆయన స్పీచ్ ఇవ్వాలనుకుంటాడు. అర్థమైంది అనుకుంటున్నాను ఇప్పుడు మీకు. సో డాక్టర్ ఎడిసన్ హౌస్ ఆఫ్ కామన్స్ లో ఇచ్చిన స్పీచ్ని రిఫర్ చేస్తూ ఆయన చెప్పాలని అనుకున్నాడు. ఇప్పుడు ఏమైంది చూడండి. ఐ హ్యాడ్ థాట్ ఆఫ్ మేకింగ్ ఎ హ్యూమరస్ స్పీచ్ టేకింగ్ దిస్ యానెక్డోట్ యాజ్ ద టెక్స్ట్. టెక్స్టింగ్ అంటే దీన్ని రిఫరెన్స్ కింద తీసుకొని, దీన్ని ఎడిసన్ ఇచ్చిన ఐ కన్సీవ్ అనే పదాన్ని తీసుకొని ఆయన ఇలా చెప్పాడు, నేను ఇలా చెప్పాలనుకుంటున్నాను అని చెప్పబోతాడు. యానెక్డోట్ అంటే కనుక స్టోరీ అనమాట. అది టెక్స్టింగ్ స్టోరీ కింద తీసుకొని ఎడిసన్ది చెప్దాం అనుకుంటాడు. I therefore began with it and struck it. I conceive ane cheppipothu House of Commons lo Edison ila annadani cheptu akkada start chesi ink akade ayipoyadu. My memory entirely failed me. Ninchoni maatladani ninchogane aa okka Edison anna maate gurtuchindi, inkem gurtravatledu. And in attempting a humorous speech I made myself ridiculous. Malli తిరిగి తనను తానే ఎక్కిరించుకున్నట్టుగా అయిపోయింది. మై మెమరీ ఎంటైర్లీ ఫెయిల్డ్ మీ ఇన్ అటెంప్టింగ్ ఏ హ్యూమరస్ స్పీచ్ ఐ మేడ్ మై సెల్ఫ్ రిడిక్యులస్. మళ్ళీ తిరిగి తనను తానే రిడిక్యులస్ చేసుకున్నాడు, ఎక్కిరించుకున్నట్టుగా అయిపోయాడు. ఫైనల్గా ఆయన చెప్పిన మాట ఏంటో చూడండి. ఐ థ్యాంక్ యూ జెంటిల్మెన్ ఫర్ హ్యావింగ్ కైండ్లీ రెస్పాండెడ్ టు మై ఇన్విటేషన్. ఐ సెడ్ అబ్రప్ట్లీ అండ్ సాట్ డౌన్. Abruptly, A-B-R-U-P-T-L-Y. Abruptly అంటే సడన్ గా. అబ్రప్ట్లీ నో పి, అబ్రప్ట్లీ. ఐ సెడ్ అబ్రప్ట్లీ అండ్ సాట్ డౌన్. ఫైనల్గా లండన్ నుంచి ఆయన తిరిగి వచ్చేటప్పుడు ఆయన మాట్లాడిన మాట ఏంటంటే, ఐ థ్యాంక్ యూ జెంటిల్మెన్ ఫర్ హ్యావింగ్ కైండ్లీ రెస్పాండెడ్ టు మై ఇన్విటేషన్. నేను పిలిచిన వెంటనే రెస్పాన్స్ ఇచ్చి మీ అందరూ వచ్చినందుకు ధన్యవాదాలు అని చెప్పుకున్నాడు. థ్యాంక్ యూ జెంటిల్మెన్ ఫర్ హ్యావింగ్ కైండ్లీ రెస్పాండెడ్ టు మై ఇన్విటేషన్. నేను పిలవగానే మీ అందరూ వచ్చినందుకు ధన్యవాదాలు అని చెప్పి వెంటనే కూర్చునిపోయారు. ఐ సెడ్ అబ్రప్ట్లీ అండ్ సాట్ డౌన్, కూర్చునిపోయారు. సో ఇలాగా ఆయనది ఇంకా ఏం చేయలేకపోయాడు. ఇంకా తన తనకున్న నిస్సహాయత అంతా మాట్లాడలే. సో హీ ఫెల్ట్ వర్త్లెస్. అది ఏమీ చేయలేకపోయాను, షేమ్ఫుల్. తన మీద తనే సిగ్గుపడిపోయాడు. ఇంకా ఫైనల్గా అతను చెప్పిన మాట ఏంటి,
for having kindly invited. Thank you, gentlemen, for having kindly responded to my adi and jepurman. I thank you, gentlemen, for having kindly responded to my invitation. Adi ayana matladina last matalandaru. Daniki karanam enti chudandi. Manushulo ippudu ee figure chuste meeku em anipistundi? What kind of feelings you are getting by seeing this figure? చూస్తున్నారా మీకు ఏ ఫీలింగ్స్ వస్తున్నాయో మీరు రాయండి, మీ నోట్స్లో రాయండి. వాట్ కైండ్ ఆఫ్ ఫీలింగ్స్ యు ఆర్ హ్యావింగ్ బై సీయింగ్ దిస్ ఇమేజ్. ఈ ఇమేజ్ చూసిన వెంటనే మీకు ఏమనిపిస్తున్నాయో అవి రాయండి. నెక్స్ట్ నేను చెప్తాను చూడు. డిస్ప్లీజ్డ్ గై, హౌ దిస్ ఫిగర్ ఇస్ లుకింగ్. కన్ఫ్యూజ్డ్ ఫేస్ ఎక్స్ప్రెషన్, ఏమో తెలియట్లేదు ఫేస్ ఎక్స్ప్రెషన్ ఎలా ఉంది, కన్ఫ్యూజింగ్గా ఉంది. డౌట్ఫుల్, డిస్సాటిస్ఫైడ్, సో అతను సంతృప్తిగా లేడు. హెజిటేషన్, మొహమాట పడుతున్నాడు. అన్సర్టెనిటీ, తన మీద తనే కాన్ఫిడెంట్గా లేడు. అట్లా అనిపిస్తుంది కదా. సో దిస్ ఈజ్ ద పొజిషన్ ఆఫ్ గాంధీ. ఎలా ఉండాలంటే మనం బోల్డ్ అని అనుకుంటున్నాం. గాంధీగా చాలా అనుకున్నాడు అలా మాట్లాడు. ఇలా అక్కడికి పార్టీ కూడా పెద్ద బోల్డ్ డబ్బులు ఖర్చు పెట్టి పార్టీ కూడా అరేంజ్ చేశాడు మాట్లాడడానికి. కానీ ఆయన డ్రీమ్ అంతా వేస్ట్ అయిపోయింది. డ్రీమ్స్ డోంట్ వర్క్ అన్లెస్ యూ డూ. కానీ ప్రయత్నం అయితే చేశాడు కదా మాట్లాడాలని. అతనికి అనుకున్న కళల్ని సాధ్యం చేసుకోవడానికి చాలా ప్రయత్నం అయితే చేశాడు. సో అన్లెస్ యూ డూ, మీరు చేసేదాకా తన ప్రయత్నం అయితే తన వంతు ప్రయత్నం తను చేశాడు. ఇప్పుడు గాంధీ గారు ఎలాంటి మనిషి, ఈజ్ ఎ స్ట్రాంగ్ మ్యాన్. డోంట్ పుట్ అదర్స్ డౌన్, దే లిఫ్ట్ దెమ్ అప్. వాళ్ళని వాళ్ళే పైకి లాక్కుంటాడు. అలాగే తన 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 హార్డ్ వర్క్ తను చేస్తూ మిగిలినవన్నీ కూడా తన డ్రీమ్స్ నెరవేర్చుకోవడానికి చాలా ప్రయత్నం చేస్తాడు గాంధీ. నెక్స్ట్ క్లాస్లో మనం కంక్లూడ్ చేసుకుందాం ఏం చేశాడు. ఇప్పుడు మీరు అందరూ కూడా అసైన్మెంట్ చూడండి. లాస్ట్ టైం మీకు ఒక అసైన్మెంట్ ఇచ్చాను. ఏం చెప్పాను, యాడ్వర్బ్స్ కరెక్ట్ ప్లేస్లో పెట్టి రీరైట్ చేయమని. ఇప్పుడు చూడండి, వీ హ్యావ్ సీన్ హర్, బ్రాకెట్లో నెవర్ ఉంది, అది ఎక్కడ ప్లేస్ చేయాలి? వీ హ్యావ్ నెవర్ seen her, this is the answer. She looked for the book everywhere. She looked for the book everywhere. He is late to school. ఇప్పుడు ఆ అడ్వర్బ్ ఎక్కడ రావాలి? He is never late to school. She has found a solution. Already in the bracket, it is an adverb. ఎక్కడ పెట్టాలి? Already she has found a solution. We take tea after lunch. Bracket లో usually, adverb ఎక్కడ రావాలి? Usually we take tea after lunch. The ship is going slowly. The ship is going slowly. Ubiquitous, meaning everywhere. Ubiquitous. So meer ok sari by heart chesukondi aa word. Ubiquitous means everywhere, ekkadaina gaani anni chotla undadanni ubiquitous antaru. So everywhere to presence, to have the presence is called ubiquitous. ఇవన్నీ మీరు నోట్ చేసుకుంటామో ఈ సెంటెన్సెస్ అన్నీ కూడా. లాస్ట్ టైం మీకు ఇచ్చిన అసైన్మెంట్ని ఇప్పుడు ఇవి ఆన్సర్స్. సో ఇప్పుడు మీకు ఇచ్చే అసైన్మెంట్ ఏంటో చూడండి. ప్లీజ్ కమ్ అండ్ సిట్ డాష్ మీ. సో కరెక్ట్ ప్రిపోజిషన్స్ దాంట్లో పెట్టాలి. 10 ఇచ్చాను. అంటే నెక్స్ట్ క్లాస్లో మీకు ఇవన్నీ కూడా ఆన్సర్స్ రెడీగా రావాలి. ద క్యాట్ ర్యాన్ డాష్ ద రోడ్. హీ డైడ్ డాష్ హిస్ కంట్రీ. షీ స్పోక్ డాష్ మీ ఇన్ ఇంగ్లీష్. Robot dashed to the church and dashed Sunday. They live dash the same roof. He has known me dash a long time. I am sorry dash what I have done. God is always good dash to me. There is so ninth one. God is always good to me. Already I have given the answer. Leave it. There is no use crying split milk. Split milk ante jaaripoyina paala kosam edichina laabham ledu. There is no use crying split milk. Thank you all. Submit the assignment. Don't waste your time. Lesson ardham kaakapothe enak kelli malli chusukondamma. So stay home. Be safe. Keep your distance. Don't go out. So what Gandhi is telling, my life is my message. Na jeevithame meeku oka message na.
చూడండి ఎంత కష్టపడ్డాడో అక్కడికి వెళ్ళి రాకపోతే పార్టీ కూడా ఇచ్చి ప్రయత్నం చేశాడు. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ. జాగ్రత్తగా చదువుకోండి అమ్మా.